ฝันก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนองใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ผมมองว่าหัวเว่ย ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธานาบุญพุทธศาสนิกชน ตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ จากสถานีวิทยุวัดฝายหิน อำเภอเมืองเจียงใหม่ และตางสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นญาติโยม FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ตางก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ FC แฟนรายก๋านตี้ได้เข้ามาแล้ว กดแชร์ หนึ่งแชร์ หนึ่งบุญ สู่ยังกลุ่มเปื้อนๆ ของต้านตังหลายในเวลานี้ ก็ขอน้อมต้อนฮับโยมป้าพัก เจริญปอนต้อนฮับโยมจันทร์สายแปงหลวงเน่อ กราบสาธุเจ้า เจริญปอนต้อนฮับโยมปี้ชิดชบา กราบไหว้สาเจ้า เจริญปอนต้อนฮับโยมปี้อ้ายปฏิวัติ ยาสมุทร เจริญปอนต้อนฮับโยมปี้หนานอินสม เตปิน พิทยาจารย์ มัคคทายก จื้อดังของล้านนาเฮา เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า เจริญปอนคุณโยมสุพรรณี ตี้เข้ามาติดต๋ามฮับชมฮับฟังอยู่ในต๋อนนี้เนาะ ก็เดี๋ยวตี้เหนือจากนั้นก็จะได้ปบปะตักตายกั๋นต่อไปเนาะ ปะกั๋นวันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ เป๋นวันแห่งความสุขของทุกๆ ท่าน แม่นจะเดินต้าเดินตางไปตี้ไหนแห่งหนตำบลใด ก็ขอหื้อแคล้วคลาดปลอดภัยจากอุบัติเหตุเพศภัย ภัยใดๆ จะได้มาก้ำก๋ายราวี แม่นจักฮิก็หื้อปันมา แม่นจักหาก็ขอหื้อมันปันได้ ปรารถนาสิ่งใดก็ขอหื้อสมความมุ่งมาดปรารถนา ตี้สำคัญแล้วไซร้ก็ขอคุณพระรัตนตรัยปกห่มปกป้องคุ้มครองทุกท่าน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน เข้าสู่เนื้อหาสาระเรื่องราว หัวใจ๋ของรายก๋านในวันนี้ ก็พระธรรมเตสนาเรื่องหงส์หิน ตี้ได้นำมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง ก็อาจจะขาดๆ หายๆ เนาะ อย่างตี้ได้บอกไป โดยเหตุผลก็ได้บอกไปแล้ว บางวันก็หาย บางวันก็สด บางวันก็แห้ง ก็ขอประทานอภัยครูบาอาจ๋ารย์ และก็ขอสุมากับญาติโยมตวย วันนี้ก็มาฟังกั๋นต่อ ในเรื่องราวของหงส์หิน ก่อนตี้จะได้เตสน์เตสนาในต๋อนต่อไป ก็ขอเท้าความเรื่องราวในต๋อนก่อน หื้อกับญาติโยมตังหลาย ในต๋อนตี้แล้วมาเถิงยังต๋อนตี้โพธิสัตว์เจ้า อายุอานามก็ใหญ่ขึ้นมา หลังจากตี้องค์อมรินทร์พระอินทร์เจ้าฟ้านำไปเลี้ยงตี้บนสรวงสวรรค์จั๊นฟ้า ใหญ่หน้ากล้าบานขึ้นมาปอควรละ มีอยู่วันนึ่ง เกิดหิวนม ใค่อยากกิ๋นนม เมื่อใดก็เอาหัวแม่มือมาจู้ปากดูดหัวแม่มือ วันนี้เป๋นจาใดบ่ฮู้ อยากจะกิ๋นนมสดๆ นมจากเต้า ก็เข้าไปหายังสุจดา ไปเปิด สุมาเต๊อะ เปิดเซาะกิ๋นนม เปิดเสื้อแม่หากิ๋นนม สุจดาก็บ่หื้อกิ๋น โอ้ บ่มีนมหื้อ เอา เยียะจาใดบ่ได้กิ๋น ก็ลงจากตักสุจดาไปขึ้นตักป้อพญาอินทร์ ป้อพญาอินทร์ก็ละ ปุ้นเนาะ ลองไปหาปุ้นนะ แม่แหมคนก่ะ สุธรรมาปุ้น ก็ลงจากตักป้อพญาอินทร์ไปขึ้นตักแม่สุธรรมา แม่สุธรรมาก็บอก มีนม มีน้ำ บ่หื้อกิ๋น ลงจากหั้นมาก็ปิ๊กมาไห้ต่อๆ มาไห้บนตักป้อพญาอินทร์แหม ป้อพญาอินทร์ก็บอกหื้อ อั้น ลองไปหาปุ้นนะ แม่สุนันตา ไปหาแม่สุจิตตา ข้อ ไปหาแม่คนใดก็บ่ได้กิ๋น เอาเข้า เอาเข้า สุดท้ายถ้าจะรำคาญนะ ไป กูบ่ใจ้แม่มึงบ่ได้ ฮิโล จะปานมตี้ไหนมาหื้อกิ๋น โอ้ เยียะจาใด ปิ๊กมาไห้ต่อป้อพญาอินทร์ว่า โอ้ ป้อเหย หิวขนาดเน่อ ใค่อยากกิ๋นนม นมตี้หื้อกิ๋นนะมันบ่อิ่ม มันใค่อยาก ใค่ดูดนมจากเต้าแม่ จากอกแม่ อบอุ่นแต๊ๆ นะ ใค่ได้อย่างอั้น มันเป๋นจาใด ไปหาแม่คนใดก็ว่าบ่ใจ้ บ่ใจ้ แล้วแม่แต๊ๆ มีตี้ไหน ขอป้อบอกเรื่องราวความเป๋นจริงหื้อกำเต๊อะ โพธิสัตว์เจ้าก็รบเร้า มาเถิงต๋อนนี้ ความจริงย่อมหนีความจริงบ่ป๊น ป้อพญาอินทร์ก็เลยตัดสินใจ๋บอกเรื่องราวความเป๋นจริงหื้อโพธิสัตว์เจ้าว่า ลูกเหย ความจริงแล้วป้อนี้ก็บ่ใจ้เป๋นป้อแต๊ของลูก แม่ๆ ตังหลายก็บ่ใจ้เป๋นแม่แต๊ๆ ของลูกเน่อ โอ้ แล้วป้อแต๊แม่แต๊ของลูกมีไหน พระอินทร์เจ้าฟ้าต้านก็เล่าเรื่องราว บอกเรื่องราวในอดีตตี้ผ่านมาว่า โอ้ เรื่องราวมันเป๋นจาดี้ ป้อของเจ้าแต๊ๆ นั้นก็คือป้อพญาปรันตปา แม่ของเจ้าแต๊ๆ นั้นก็คือวิมาลา ปุ้นอยู่เมืองมนุษย์ปุ้น เป๋นพญาเจ้าเมืองปกครองบ้านปกครองเมือง และปานปอเจ้านี่ก็มีแม่น้าแถมห้าหกนางก่อน มีอยู่วันนึ่ง แม่เจ้าเกิดลูก เขาเกิดตั๋วเจ้าเนี่ยออกมา ปรากฏว่าแม่น้าแม่นางตังหก เกิดความอิจฉาต๋าฮ้อน กั๋วตี้จะเสียสมบัติเข้าของ กั๋วตี้จะเสียราชบัลลังก์ ก็เลยหาตางกลั่นแกล้ง ไปเอาลูกหมาตี้ก่ำลังเกิดใหม่ๆ เอามาเปลี่ยนกับแม่วิมาลาแม่เจ้า แล้วก็เอาเจ้าเนี่ยลอดจ้อง บ่ใจ้ลอดช่องตี้เปิ้นกิ๋นนะ ลอดฮูจ้อง ก็คือลอดลงใต้ถุน โอ้ ป้อก็เลยเอาผ้าติ๊บเนี่ยไปลอดไปหอบไปอุ้มเอามา แล้วก็เอามาอยู่เนี่ยบนสรวงสวรรค์ เอามาเลี้ยงดูปู่เสื่อตี้นี่ ส่วนแม่เจ้านั้นก็ โอ้ ได้ฮับความลำบากเหมือนกั๋นเน่อ ป้อพญา ป้อเจ้าเนี่ย ได้ฮับกรรมตี้เปิ้นไปฟ้องไปร้องไปกราบเท็จทูล ก็บ่ได้สืบสวน บ่ได้หาตั้งเก๊าสอบสวนหาเรื่องหาราวตี้มาตี้ไป ด้วยความโมโหโกธะ กั๋วเสียหน้าเสียต๋า กั๋วเสียเกียรติยศ ก็สั่งหื้อเสนาอำมาตย์ไปผลักไสไล่ส่ง วิมาลาแม่ของเจ้าหื้อออกจากบ้านจากเมืองจากปราสาทไป แม่เจ้าก็บ่ฮู้จะเยียะใด เมื่อเป๋นพระราชอาชญา เปิ้นป๋งเปิ้นขับมาจานี้ ก็ลงจากหอปราสาทราชมณเฑียร ออกจากบ้านจากเมืองไป โอ้ ตุ๊กอกตุ๊กใจ๋เน่อ อุ้มใผ อุ้มหมาน้อย ตี้ก็กึ๊ดว่าเป๋นลูกตั๋วเก่านั้นน่ะ อุ้มแนบอกไป ไห้ไป โซซัดโซเซไปจ๋นเถิงปู๊น สวนอุทยานดอกไม้ ไปปบไปปะกับแม่เฒ่าป้อเฒ่า ซึ่งเฝ้าสวน ก็ไปขอเปิ้งปะอาศัยใบบุญเปิ้น ไปขออยู่เป๋นลูกเป๋นเต้าฮับใจ๊ สองเฒ่าก็ดีอกดีใจ๋ ฮับเอาเป๋นลูกเป๋นเต้า โดยตี้ก๋านหนักก๋านหยังก็บ่หื้อเยียะ ยอมฮับเอาเป๋นลูกเป๋นเต้า อันนี้คือเรื่องราวตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้บอกกล่าวเรื่องราวความเป๋นจริงหื้อกับโพธิสัตว์เจ้า เรื่องราวของหงส์หินจะเป๋นจาใด เจื้อเจิญเจริญปอน ญาติโยมตังหลายได้ติดต๋ามฮับฟังในต๋อนต่อไป ณ โอกาสบัดนี้เน่อ วันนี้เป๋นผูกตี้สอง คืนผูกตี้สองละ ก็เจิญทุกท่านติดต๋ามไป แล้วก็เดี๋ยวต๊ายรายก๋านก็ก้อยมาปบมาปะ ลวดกล่าวประชาสัมพันธ์ ลวดมาตั๊กตายกั๋นหน้าไมค์เน่อ ใผอยู่ตี้ไหนฟังตางใดก็ต๊ายรายก๋านก็โทรเข้ามาร่วมรายก๋านได้ บัดนี้เจิญทุกท่านตั้งอกตั้งใจ๋สดับฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องหงส์หิน ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถา มหาสัตโต เต ตาวะติงสา คัจฉันติติ สาธะโว ดูราสะปุริสะตังหลาย นิยายยังไปแจ้งพระจิ่งแสงเตสนาว่า ตะตาโพธิสัตโต ในกาละนั้นไส้ อันว่าเจ้าหน่อไท้โพธิญาณ มีสมภารไปแก่พงสร้างแผ่ปารมี หน่อบุญมีพระพุทธ หน่อบุญมีพุทธเจ้า ได้อยู่กับหน่อเต๊าอินตาบนสวรรค์ฟากฟ้า โลองค์หน่อลาโพธิสัตว์เจ้า ได้ยินกำบอกเล่าจากองค์อินตา หากได้มาแจ้งเล่า อกฮ้อนเผาเป๋นควัน ยินใคร่หันหน้าแม่ไท้ จึงน้อมไหว้ขอปอน กับผู้ถอนต๋นป้อร้องไห้ต่อเจียรจา ว่าข้าแด่ป้ออินตาเจ้าฟ้า ขอโผดข้าคุณนาง หื้อได้หันมาต๋าเต้าแม่ ขอโผดแก่จอมใจ๋ จักขอลงไปลู่อุ้มฟ้า อย่าหื้อลูกลา พรากนมนางว่าอั้น ตะตา ในกาละยามนั้น ส่วนพญาอินทร์เจ้าฟ้าได้ยินลูกลาวิงวอน ต๋นผู้ถ่อนเป๋นเจ้ายินโศกเศร้าโศกา กำคุณนามีมากเต้าธิราชอินตา จึงอุ้มปุตตากำพร้ารีบว่ายนาลงมาสู่อุทยานเลิศแล้ว ใก้หินแก้วศิลา ต๋นอินตาผายผ่อตั้งหน้าต่ออธิษฐาน ภิว่าราชกุมารนาถน้อย จักตรัสปอยเป๋นยอดซอยสัพพัญญู เกิดเป๋นครุฑในโลกลาเมื่อไปนา บ่สงสัยขอหินลูกไหว ขอหินลูกหวั่นไหวผาเสริฐ กลับกลายเกิดเป๋นหงส์คำ แล้วได้นำพระนอดาไปลงไปสู่ลุ่มฟ้าเมืองคน หื้อไปรอดเมตตามนต์แก่นไทยตี้สวนดอกไม้อุทยาน กันอินตาอธิษฐานดังนี้แล้ว ส่วนหินแก้วลูกงามลูกคาน ก็เหมือนมีวิญญาณจิตเจต กลับกลายเปตตั้งใจ๋ เป๋นราชหงส์ใน อันใสงามแง่ปีกหางแผ่เงางาม ผิวดั่งคำคะคาบเหลื่อมมะมาบเมืองมิน มาจุกยืนอยู่ไก๋ตี้เงาไท้บุญภาย โอหงส์พัดไค้คะคาดเหมือนจักปากผาสะไหล จุกอยู่ไก๋องค์อินทร์ ยามนั้นพญาอินทร์จมจืนใจ๋ต้องตื่นหอระไทย จึงมอบดาบสลีกั๋นใจ๋เถียนกราด ติบเตศฟ้าเมืองอินทร์ กับแก้วดวงจินวิเศษ เป๋นแก้วติบเตศศิลา ตังเครื่องประดับประดาหลายเยื่อง พร้อมมาพร่ำพร้อมเครื่องอาภรณ์ของนุ่งนอนหุ้มเนื้อผ้าแผ่นเสื้อผ่อนผัน เป๋นของสวรรค์เลิศล้วน มอบปันถ้วนจุประก๋าน แล้วมีกำหวานจื้นจ้อย สั่งลูกน้อยบุตรา ก๋านเถิงเวลากาพราก เจ้าน้อยนาถกุมารก็ทูลสารขับไหว้ยังป้อไท้องค์อินทร์ เดินประทักษิณสามรอบ ไหว้นบนอบอำลา คืนสู่หงส์ผาตั๋วองอาจ นกศิลาจาดหงส์คำก็กุมกำไว้มั่น ส่วนนกจันทร์หงส์หินก็ปาเหาะบิน สู่อากาศเหลื่อมยวะยวาดเรืองไร้ บินแวดเวไจยสามรอบ โดยอันจอบโปรา แล้วบินลงมาสู่สวนอุทยาน อันเป๋นสถานแหล่งลา ใต้ลุ่มฟ้าหน่อเมืองคน เจ้าก็เอาต๋น ลงยังจอดตี้แดนนา ตี้แดนนาขอดสวนอุทยาน ส่วนเจ้ากุมารหน่อน้อยก็คะค้อยลงจากหงส์พระราชนกเทศ ต๋นวิเศษเยียงจินแล้วก็มา อธิษฐานหื้อเป๋นหินดังเก่า นกหินเหล่ากลับก๋ายเป๋นหินลายก้อนใหญ่ สมดังได้อธิษฐาน ยามนั้นเจ้ากุมารหน่อเนา จึงมีกำเล่าจ๋าไขว่า ดูรานกใส่บ่เศร้า จาติเจื้อเผ่าหินใส เมื่อยามใดกูมีก๋านจักยกย้ายตางใด ขอหินใสแผ่นกว้างจุ่งอาจอ้าง กลับก๋ายเป๋นหงส์แล้วฮับองค์ตั๋วข้าเต๊อะเน่อ ศิลาหงส์แก้ว กั๋นเจ้าสั่งแล้วกำจ๋า ก็ไก๋กาไปสู่ยังตี้อยู่ส่วนอุญญาณเจ้ากุมารต๋นเดียว เจ้าก็เตียวไปฮอดเถิงห้องรอด สองเฒ่าก็หันเจิงเงามารดา อันอยู่เกหาตูบน้อย อุ้มหมาน้อยหมองเหงา อยู่ในเฮือนปู่ย่าเฒ่าก็มีว่านั้นแลนา ตามัทธังปะกาเสนโต สัทธา อาหะ สัทธา อันว่าพระพุทธเจ้าต๋นผาบเหง้าติโลกา พระก็เตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยาต ในรัตติยาคืนนั้นนา นางหน่อจันทร์แม่มารดา คือว่าวิมาลาหน่อเนา นางแม่เต้านอนในหลวายถี นางเตวีก็มาฝันหัน ยังเหตุอัศจรรย์มีมาก นางน้อยนาฏจอมขวัญหันยาทิพย์และยาจันทร์อยู่ฟ้า ปอมเมฆฟ้าไปบนเป๋นมณฑลยาวหยาดแล้วหล่นวาดลงมา ตกใส่เหนืออุราอกแม่ แล้วมีรัศมีแผ่แพร่พาน นางซ้ำฝันหันจ๊างแก้วงามเลิศแล้ว กุญจลาประดับประดาโดยแก้วเจ็ดประก๋าน งามเจียงคานแปรปอดขาแคะ เข้ามารอดเฮือนนาง โคตรงวงปกหางฮ้องแสน แล้วฮ้องแล่นเคืองคาง วิดแวดนางเต้าแม่บ่เต้า แต่นั้นซ้ำว่าฝันหัน ว่ามีจายหกคนดำดันมามาบมากำราบราวี เอาขวานคมรี มาผ่าหื้ออกนางอ้าออกเป๋นสอง เขามาป่องจักได้ลากเอาไส้ของนางไป นางนงไหวเจ็บแสบฮ้องไห้แหบหิวโหน แล้วจายหกคนหยาบจ๊าลากเอาไส้นางกว่าหนีไกล สุดวิสัยดาวเขตสู่แดนยักษ์เผตเย็นยุน เมื่อไปลุนเอามาคืนส่งเล่า เอาไส้นางเจ้ามาส่งสันดี แล้วนางเตวีสะดุ้งตื่น แยมเจ๊าจื้นกระจ่างฝัน นางโสภา ตกขะป้ารีบไปถามปู่และย่าสองคน อันเลี้ยงต๋นหื้อกล่าวแก้หื้อจอบแต่กำฝันนั้นแลนา ยามนั้นปู่ลุงเฒ่าต๋นแก่สงสัยแต๊พิจารณา จึงเอาหนังสือโหรามาผ่อ ต้านป้อเฒ่าหมอดู เอาดินสอจูบบนแป้น เยียะหลังแอ่นหลับต๋า นับอาทิตย์มาเป๋นเก๊า ตราบต่อเต้าเถิงเสาร์ ต๋ามปิ๊มเป่าแต่ไท้ วางตั้งไว้เป๋นฐาน ลงเลขหารคูณเศษ ต๋ามประเภทโหรา ใคร่หัวขา ขา ลั่นหัวเข่า แล้วพิจารณา เล่ากำฝัน เฒ่าแก่หันมีโต้ษ พร้อมกับมีโจคลาภสก๋าน จึงจะจ๋านโลมเล่ากับนางเนาวิมาลา ว่ากำฝันนี้นาวิเศษ บ่มีลายเหตุอันใด เต้าจักมีความตุ๊กข์ใจ๋ แก่มมีโจค ความตุ๊กข์โศกแก่มยินดี จักเกิดมีแก่เจ้า ขอนางหน่อเนาอย่าไปไหน อย่าเตียวไก๋ต้องเต้า จุ่งอยู่เฝ้าเฮือนรา เต๊อะเน่อนาลูกกำพร้าเหย ก๋านรุ่งแจ้งสายมา ก็จวนกั๋นกิ๋นข้าวงายสะผู้ แล้วก็อยู่สุขใจ๋ ส่วนนางนงใบเตวีกิ๋นข้าวงายดีอิ่มแล้ว นางหน่อแก้ววิมาลา ก็เล่นกับหมาลูกน้อย สนุกใฝ่ฮอยโจมจื้น อยู่ระรื่นต๋นก็มีแลนา ตะตาในกาละยามนั้น ส่วนอันว่าโพธิสัตว์เจ้าอันจะเดินเข้าไปสู่ยังตี้อยู่เฮือนสองเฒ่าแก่เจ้าก็หันแม่มาตา อันหอบอุ้มหมาคะคอยว่าเป๋นลูกน้อย มีลูกน้อยแห่งต๋น เหมือนดั่งตี้ป้อขุนปนอินตา หากบอกใค่จ๋ากล่าวอกเจ้าฮ้อนเผาปานไฟ น้ำต๋าไหลเป๋นถ้อยลงอาบย้อย ก๋ายาเจ้าก็รีบมโนมนาฟั่งฟ้าวไปนบบาทเต๊าปาตา ไหว้ตี๋นมารดาแก่นไท้ แล้วยกใส่เหนือหัวตุ๊กข์เมามัวโศกไหม้ แล้วก็มาร้องไห้กล่าวกำจ๋า ว่าข้าแด่แม่มาตาเป๋นเจ้า ข้านี้หากเป๋นลูกเต้าแห่งแม่ดีหลี วิบากสองเฮามีปางก่อนมาต๋ามสอนตอบใส่ จึงหื้อเฮาได้พรากจากกั๋น เพราะเวรมาตัน ครอบไขว่หื้อต้านได้ราวี บัดนี้เสี้ยงกรรมแนบบุญนำมาไขว่ จึงได้มาหันหน้าแม่กำพร้านางเมือง ตาตะข้าแด่แม่เป๋นเจ้า ข้าลูกเต้าบุตตา คะนิงว่าจักบ่ได้หัน เพราะอยู่ไก๋กั๋นแสนโยชน์ สุดเสี้ยงโสดสังขยา บ่หวั่นได้มาครอบไขว่ บ่หวังได้มาไหว้แม่ดีหลี บัดนี้บุญข้ามีพ่ายแพ้ จึงได้มา ยอเอาตี๋นแม่ใส่เหนือหัวและแม่เหย ว่าอั้น ยามนั้นนางวิมลาเตวี บุญปางหลังมีประเสริฐ นางแก้วเกิดสังกา ว่ากุมาราผู้นี้แต่ก่อนกี่เดิมมา บ่เกยมาหาสักเตื้อ บัดนี้มาเยียะร้องไห้ว่าเป๋นลูกไท้ปุตตา แห่งกูนาต๋นแม่มาวอนตังคะคอย ว่ามันเป๋นลูกน้อยภายใน หน้าต๋าใสหมดสว่าง มีรูปร่างสมงาม กูจักถามหื้อฮู้ถี่ หื้อหมดตี้แห่งสังกา ก็นางพญาคะนิงแล้ว นางแก้วจึงจะถามโดยกำงามถี่ถ้อย หวานดั่งน้ำอ้อยน้ำตาล ว่าดูรากุมารผู้วิเศษ เจ้าลูกเตศแดนใด บ้านเจ้าอยู่ไก๋หรือว่าใก้ ประสงค์ใดจึงมาฝูงวงศาเครือเงา ตังปู่ย่าเฒ่าต๋ายาย หรือเป๋นขุนนายศักดิ์ใหญ่ หรือเป๋นลูกไพร่เจ้าเมือง มีกำเคืองสังมาว่าหื้อตั๋วข้า เป๋นแม่สันใด แต่กุมารจุ่งไขขานกล่าวแก้ หื้อฮู้ถี่แต๊ต๋ามมีแด่เต๊อะนา ว่าอั้น ตะโต กุมาโร เมื่อนั้นกุมารหน่อเนาได้ยินแม่เจ้าจะถาม จึงเกิดความสังเวชใน เพราะเหตุเคืองใจ๋แล้วร้องไห้เจียรจา ว่าข้าแด่มารดาเป๋นเจ้า จุ่งฟังกำเก๊าเดิมมา ส่วนอัตตาตั๋วข้า ยามเมื่อผาสูติออกมาจากทวาราต๊องแม่สมปานบ่แก่เดิมมา ใก้มรณาเจียรจาก เพราะหกนางนาฏแม่น้อย เขาหากฮอยหิงสากั๋วข้ามา ผ้าแป๊ลูกเขาแต่หกใจ๋ จักฆ่าหื้อลูกต๋ายเจียรจาก เขาข้ามขาดกำเอายังลูกเต้ารอดจ้อง ตี้ผาสาทห้องยามเดียว หกแม่นาสับเสียวปันแกว่น เขารีบแล่นไปเอา ยังลูกหมาตั๋วเหล่าติดเลือด แก๋มหกเกิดกลับมา ว่าเป๋นบุตราเจ้าแม่ ว่าอั้นแต๊ดีหลี หมู่เขากาละกินี กาละกินีป่องจัง ยามแม่บ่ส่างเมามัว ลมคืนหัวต๋ามืด หายใจ๋ฝืดลืมสติ หมู่เขาก็มา ทะลีแล่นไปไหว้กล่าวจอมใจ๋ต๋นป้อ กล่าวสนส่อหื้อขับหนี แม่เตวีจึงได้เจียรจากกาพรากห้องปาลา มาอยู่กับอัยกาปู่ย่าในแล้วป่าใก้ไก๋เมือง ข้าแด่แม่เรืองเป๋นเจ้า ข้านี้เล่าหากเป๋นบุตรา จะมีความสังกาสันใดแด่เต๊อะนา นิติตัง ขียา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หงส์หินผูกถ้วนสอง ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องหงส์หิน ก็จบไปแหมนึ่งต๋อนนึ่งผูก ขึ้นสู่ผูกตี้สอง จบปริปุณณังไป ต๋อนนี้เรื่องราวความจริงเริ่มเปิดเผยมากำน้อยกำน้อย หลังจากตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้อู้จ๋าเปิดเรื่องราวความจริงหื้อโพธิสัตว์เจ้าได้ฟัง แล้วก็นำปาเอาโพธิสัตว์เจ้าลงจากสวงสวรรค์จั๊นฟ้า เปื้อตี้จะไปหาแม่ตี้สวนอุทยาน ตี้สองเฒ่าฮับเอาเลี้ยงไว้ แล้วก็อันดับแรกพอลงมาปุ๊บ องค์อมรินทร์พระอินทร์เจ้าฟ้าได้ตั้งสัตยาธิษฐาน เสกยังหินก้อนนึ่งหื้อกลับก๋ายเป๋นหงส์ แล้วก็กล่าวบอกหื้อกับโพธิสัตว์เจ้าว่า เออ หื้อขี่หงส์หินตั๋วเนี้ยลงไปสู่เมืองมนุษย์โลก พร้อมกั๋นนั้นก็ได้มอบของวิเศษต่างๆ มีดาบสะหลีกั๋ญชัยเป๋นต้น หื้อกับโพธิสัตว์เจ้า จากนั้นโพธิสัตว์เจ้าก็ขี่หงส์หินวิเศษ ตี้หินก๋ายเป๋นหงส์นะ ตึงเป๋นตี้มาของเรื่องหงส์หินนะ ก็สยองซานเหาะเหินลงมาสู่ยังตี้สวนอุทยานดอกไม้ ตี้แม่อยู่กับสองต๋ายาย คืนนั้นวิมาลาก็ได้เกิดนิมิตความฝันขึ้น นางก็ฝันต่างๆ นานา โดยเฉพาะฝันว่า โอ้ มีลูกมีเต้า แล้วก็มีจายปอหกคนมาผ่าอกของนาง จกเอาไส้ออกไป ลากไส้ลากหยังไป เออ บ่เมินนานก็เอาปิ๊กมาคืน เอามาใส่หื้อ ก็สะดุ้งตื่น ก็นำเอาวิมาลาก็เอากำฝันนี้ไปบอก ไปกล่าวเล่าหื้อป้อเฒ่าแม่เฒ่าฟัง ป้อเฒ่าซึ่งก็เป๋นโหรตวยเต๊อะ เป๋นหมอเมื่อ เปิ้นก็เอากระดานชนวนมาขีดลายแต้มลงเลขลงผานาทีต๋ามตี้เปิ้นได้ฮ่ำเฮียนมา บวกลบคูณหารเสร็จป๊อดเถาะ ตบขาล่ะ นั่งตบขาปับ ปับ ใค่หัวค่ะ ค่ะ ค่ะ โอ้ วิมาลาหันจะก็ โอ้ ป้อเป๋นจาดอย ฝันข้าเจ้าดีกาบ่ดี ป้อเฒ่าก็บอก โอ้ ลูกเหย กำฝันนี้ดีวิเศษนักแล เป๋นกำฝันตี้ดี ลูกจะได้ปบได้ปะกับสิ่งตี้ฮัก จะได้ปบแก้วต๋าดวงใจ๋เนี่ย เปิ้นก็ทำนายของเปิ้นไป แต่ว่ามันจะต้องมีอันพลัดพรากจากกั๋นไปก่อน เพราะเฮาดี ฮ้ายก่อนจะดีเมื่อลูน บอกหื้อ จากนั้นก็อยู่กั๋นไป นางวิมาลาก็ปฏิบัติปัดปู เยียะกิ๋นเยียะว่า พอห่างว่างจากก๋านงานก็มาเล่นกับหมาตี้นึกว่าเป๋นลูกตั๋วเก่า ขณะยามนั้นโพธิสัตว์เจ้าก็ลงมาเถิงพอดี ก็เอาลงจากหงส์หิน เสร็จแล้วก็กล่าวกับหงส์หินว่า เออ ต๋อนนี้ก็ขอหื้อกลับก๋ายไปเป๋นหินดังเก่าเต๊อะเน่อ หากว่าวันใดตี้ข้ามีก๋านมีงานเร่งรีบตี้จะต้องไปตี้หั้นตี้นี่ ข้าจะฮ้องใจ๊ เจ้าก็ปิ๊กมาหาตี้ข้า แล้วก็หื้อกลับก๋ายเป๋นหงส์ดังเดิม ของวิเศษเนาะ สั่งได้หมด ผู้วิเศษตวย ต๋นบุญตวย อู้ได้ก็เป๋นนั้น หงส์ก็ค่อยๆ เคลื่อนคลายย้ายไป แล้วก็กลับก๋ายไปเป๋นหินดังเก่า โพธิสัตว์เจ้าก็เดินต้าเดินตางเข้าไปสู่ยังบ้านจองตี้อยู่ของแม่ตี้สวนอุทยาน ตี้ป้ออุ๊ยแม่ย่าอยู่ตวยกั๋นหั้น ก็ไปปบไปปะใส่ไปหันใส่แม่ ก่ำลังเล่นคละเคล้ากับหมา ก็เข้าไปกราบตี๋นแม่ ยกเอาตี๋นแม่มาวางไว้บนหัวบนเก๊าแหมกำ วิมาลาก็ตกใจ๋ โห เป๋นจาใดใผตี้ไหนนี่ มาอู้มาจ๋าว่าเฮาเป๋นแม่ เมื่อก่อนก็บ่เกยหันสักเตื้อ แล้วลุกตี้ไหนไปจะดอยมาจะดวย ถามไปถามมา โพธิสัตว์เจ้าก็เล่าเรื่องราวต่างๆ หื้อฟัง เรื่องราวของหงส์หินจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้โป่งวางไว้ตะอี้ก่อน เวลาก็ล่วงเลยไปใก้จะหมดแล้ว แป๊บแป๊บแป๊บ ก็เดี๋ยวก็หมดป๊นไป จากวินาทีเป๋นนาที เป๋นชั่วโมงเป๋นวัน ตะวาก็เสี้ยงไปละ วันนี้ตื่นมาก็ลมหายใจ๋โซ่ โอ้ ยังมีบุญ สร้างบารมีธรรมกั๋นต่อไป ทำวันนี้ให้ดีที่สุดเนาะ ฟังแล้วเก็บแกะก่อนไก๋ เอาไปใจ๊ ไปพิจารณาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ก้อยติดต๋ามกั๋นไปในต๋อนต่อไปเนาะ ธรรมเรื่องหงส์หินนี่ โอ้ มีมาแต่โบร่ำโบราณ คนเฒ่าคนแก่ แม้แต่แต่ก่อนลิเกก็ดี ซอก็ดี เปิ้นก็เอาไปซอไปหยัง ฟังกั๋นม่วน แต่บ่าเดี่ยวลูกหลานบ่าเดี่ยวมันอยู่หน้าจอ มันไปไก๋ นั้นก็ฝากไว้กับทุกท่านเนาะ วันนี้ก็โป่งวางไว้เต้าอี้ก่อน ก่อนตี้จะได้อู้ได้จ๋ากับปี้น้องป้อออกแม่ออกศรัทธา ก็ฝากข่าวประชาสัมพันธ์เนาะ ช่วงนี้ก็ใก้จะเข้าพรรษาเหลือบ่กี่วัน ตี้ในวันตี้ 18 นี้ ตี้มหาวิทยาลัยฝายเถิน ก็เจิญจวนญาติโยมตังหลายร่วมพิธีในก๋านปลูกฝ้าย ซึ่งตางอาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน พร้อมกับท่านด็อกเตอร์กิตติพัฒน์ สุวรรณชิน ท่านอธิการบดี ด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน ท่านรองอธิการบดี และคณาจ๋ารย์ ตลอดจ๋นสาธุชนญาติโยม เศรษฐีใจ๋บุญ นายทุนใจ๋ดีทุกท่าน ปี๋นี้ได้ปวารณาร่วมถวายจุลกฐิน อันเป๋นปี๋แรกของวัดตวย และก็เนื่องในโอกาสครบอายุวัฒนมงคลครบ 7 รอบ 84 ปี๋ของอาจ๋ารย์แม่ และก็ครบรอบ 25 ปี๋ก๋านก่อตั้งมหาวิทยาลัยฝายเถิน ก็จะมีพิธีปลูกฝ้ายในวันตี้ 18 นี้ เวลาประมาณ 10 โมง 39 นาที ตี้มหาวิทยาลัยฝายเถิน และหลังจากนั้นก็จะเตรียมก๋านปุ้นออกพรรษา แล้วก็จะได้ตอดถวายจุลกฐิน มีก๋านถักทอเย็บย้อมตัดเย็บผ้าไตรภายใน 24 ชั่วโมงหื้อเสร็จ นี่เรียกว่าจุลกฐิน วันตี้ 6 เมื่อค่ำ ตั้งแต่เมื่อวันจ๋นเถิงเมื่อค่ำ ก็จะมีพิธีต่างๆ ตี้มหาวิทยาลัยฝายเถินสนามบิน วันตี้ 7 ก็จะได้เคลื่อนคล้ายองค์ผ้าจุลกฐินมาตอดถวาย มีพิธีสืบจะต๋า มีพิธีวางศิลาฤกษ์ ก่อสร้างกุฏิสงฆ์โฮงหลวงตวย ก๋านนี้ก็ลวดประชาสัมพันธ์เจริญปอนหื้อทุกท่านได้ร่วมโมทนาบุญตวยกั๋นเน่อ ท่านผู้ใดจะร่วมสมทบในกองกฐิน ก็ขอน้อมเจิญจวน จะร่วมเป๋นสะพานบุญ กองใหญ่กองน้อยก็ได้ หรือจะร่วมเป๋นเจ้าภาพ มีส่วนร่วมกองกฐินก็กองละ 999 บาทเน่อ เจิญจวนทุกท่านตวย แล้วก็วันตี้ 19 ตี้จะเถิงนี้ ตี้วัดคันธารามต้งอ้อ ตำบลบ้านกลาง อำเภอสันป่าตอง ในพระเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระมหาบัณฑิตญาณเมธี ก็จะได้มีพิธีมหาตาน ถวายเตียนพรรษาและอัฐบริขาร แด่วัดวาอารามต่างๆ ประมาณ 109 วัด ถ้ารวมตึงพระเถระผู้ใหญ่ก็ 120 กว่าวัด เจิญจวนเน่อ ญาติโยมตังหลายได้ไปร่วมในกิจกรรมบุญกุศล ตี้วัดคันธารามต้งอ้อ อำเภอสันป่าตอง แถมเรื่องนึ่งญาติโยมตังหลาย ในช่วงนี้ตางคณะสงฆ์จังหวัดเจียงใหม่ ในเมตตาบารมีพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่ ร่วมกับพระมหาเถระ เจ้าคณะพระสังฆาธิการ ญาติโยมสาธุชน จะได้ร่วมกั๋นจัดสร้างพุทธมณฑลขึ้นตี้บ้านโทกเสือ อำเภอดอยหล่อ ต๋อนนี้ก็เริ่มวางแผนก๋านแผนงานต่างๆ แล้ว เป๋นรูปเป๋นร่างขึ้นมาละ ก็โดยมีพระเถระครูบาอาจ๋ารย์ ต้านเจ้าก็แบ่งเบาภาระรับเป๋นเจ้าภาพกั๋น ก็ไป ไปหลายหลายอย่าง บ่ว่าจะเป๋นอาคารตี้พัก อาคารหอประชุม สถานตี้สังเวชนียสถาน ตลอดจ๋นประดับตกแต่งต่างๆ ก๋านนี้เจิญจวนญาติโยมเน่อ ได้ร่วมในก๋านจัดสร้างพุทธมณฑล อันจะเป๋นหน้าเป๋นต๋า เป๋นศูนย์รวมในตางพระพุทธศาสนาของจังหวัดเจียงใหม่เฮา เจิญบริจาคได้ตี้สำนักงานเจ้าคณะจังหวัดเจียงใหม่ สำนักงานเจ้าคณะอำเภอ และวัดทุกวัดทั่วจังหวัดเน่อ ก็เจิญจวนทุกท่านตวย ก็ขอบคุณอนุโมทนาบุญกับเจ้ามูลศรัทธาตี้ปวารณาร่วมเป๋นเจ้าภาพ ในก๋านตี้จะได้ประกอบพิธีวางศิลาฤกษ์กุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำเน่อ ก๋ำหนดก๋านตี้เฮาจะทำพิธีวางกั๋นก็ในวันตี้ 7 วันตี้ 7 พฤศจิกายน อันเป๋นวันตอดกฐิน วัดทำบุญใหญ่ในวันนั้น ขอบคุณกับโยมป้ออาจ๋ารย์บุญมา โยมแม่ตุ่นแก้ว ท่าคำแปง ต้าน ผอ. ถนอม ท่าคำแปง ต้านผู้อำนวยก๋านโรงเรียนวัดลัทธิวนารามป่าตาด อำเภอหางดง แล้วก็คุณครู หรือว่าอาจ๋ารย์จิตรา ท่าคำแปง พร้อมกับลูกหลาน ก็ปวารณาร่วมเป๋นเจ้าภาพในก๋านทำบุญวางมหาฤกษ์ สร้างกุฏิสงฆ์นึ่งฤกษ์ นึ่งหลุม นึ่งชุด ขอขอบคุณตวย ขอบคุณกับโยมแม่อำไพ กองราช โยมปี้อนรงค์ มูลศรี บ้านแม่คือ ดอยสะเก็ด ก็ร่วมเป๋นเจ้าภาพนึ่งมหาฤกษ์ นึ่งหลุม ต๋อนนี้ก็ขาดเจ้าภาพแหมประมาณห้าหกฤกษ์ ห้าหกหลุม เฮาจะวางศิลาฤกษ์ หลุมใหญ่ก๋างๆ แล้วก็หลุมทิศตังแปดรอบเป๋นเก้า อันนี้ก็ขอเจิญจวนใผจะร่วมบุญกุศลเน่อ เหลือเวลาแถมน้อยเนาะ จะได้ตั๊กตายตังต๊ายรายก๋าน ใผจะอู้ ใผจะจ๋ากับตุ๊ลุงเนาะ ก็เข้ามาเน่อ 0817836540 0817836540 ต๋อนนี้ก็ตั๊กตายตังหน้าจอเฟซบุ๊กไลฟ์ ตี้ญาติโยมตังหลายได้เข้ามา ตะกี้ตั๊กตายไปเถิงใผ เฮาลืมไปละ มันหลุดไปก็มีนะ ต๋อนนี้ตี้ก่ำลังปรากฏหน้าจอโทรศัพท์น้อย ก็เดี๋ยวตุ๊ลุงจะปิ๊กไปตั๊กมะลุนเนาะ มีโยมอำพร กันทมี โยมธนวรรณ พูดงาม ต้านเจ้ารัตนเมธี ชัยมงคล แก้วกว้าง สลีปิงเมือง สาธุ กราบไหว้สานะเจ้า เจริญปอนคุณโยมอรพิน ใจธิกร สาธุ นี่ตี้ก่ำลังนี้เนาะ แต่ความจริงมันหลายอยู่ ตังบ้านตังจอง ใผฟังอยู่ตี้ไหนพ่อง เป๋นจาใด โหงหิน บินไปเถิงไหนพ่องละ โทรศัพท์เข้ามาร่วมรายก๋านเนาะ 0817836540 ขอสักสามสายเจ๊านี้ พระพุทธ พระธรรม พระสงฆ์ มีก็สามสายก็ปอละ มันถ้าเป๋นร้อยเป๋นปันอย่างเปิ้น เอาสามสายปอละ ใผจะอู้ตวย มีหรือเปล่า ถ้าบ่มีก็จะได้ร่ำได้ลากั๋น เอฟซีตังบ้านร่อยหรอลงไปละ ตึงบ่ใค่มีใผ ก็อย่างตี้ได้บอกไปนะ ฟังแต่บ่ได้โทร ตุ๊ลุงก็เลยบ่ฮู้ว่าใผฟังตังใดพ่อง สัญญาณชัดกาบ่ชัดกา ก็เตื้อก็มีบางเตื้อนั่งจัดคนเดียวเป๋นชั่วโมง พอออกห้องจัดรายก๋านไป ปรากฏว่าสถานีดักปิ้ง เสียเวลาไป 1 ชั่วโมง เพราะนั้นตี้ย้ำแล้วย้ำแหมว่าใผฟังตี้ไหนพ่อง เมตต๋าได้กดโทรศัพท์เข้ามาแจ้งกำ จะได้ฮู้ว่า เออ สัญญาณเฮาออกอยู่ บ่เสียเวลา เออ เนี่ย เปิ้นฮ้องว่าแฟนพันธุ์แท้ เจริญปอนโยมแม่ เออ อี้กั๋นยังฮู้ว่ามีสัญญาณดังอยู่เนาะ เจ้า ดีอยู่เจ้า สาธุ อนุโมทนานะแม่เน่อ เจ้า ไหว้สาเจ้าตุ๊ลุง บุญฮักษา เออ นั่นน่ะ ฟังไปเรื่อยๆ ก่ำลังมัน สาธุ สายตี้นึ่ง โยมแม่อำไพ กองราช สายตี้สอง มาแล้ว เมืองแกน เมืองแกน เจ๊แกน เมืองแกนพัฒนา ป้ออินทรเนาะ ป้อสมาน ป้อสมานนะ มันก็ลืมอินทรนะ อินทรนะลูกก่ะ ป้อสมาน ยาวิชัย สาธุเนาะป้อเน่อ โยมป้อสมาน ยาวิชัย จากเมืองแกน อ้าว สายตี้สามสุดท้าย เจริญปอน เจ้า จากตางใดแม่ หา ห้างฉัตรลำปาง โอ้ สาธุเนาะแม่เน่อ สัญญาณชัดเจนดีก่อตางลำปาง สัญญาณชัดเนาะลำปางอะ อำเภอหยังก่อ ห้างฉัตรก่ะ อ๋อ สาธุเน่อ อนุโมทนา โยมแม่จากห้างฉัตรลำปาง ฟังสัญญาณชัดเจนดี เจริญปอน มาแล้ว จันทร์คำ แสงบุญ สาธุเน่อ อนุโมทนา แฟนพันธุ์แท้ เขี้ยวป้อมีละ จันทร์คำ แสงบุญ อายุก็ได้ 3 ขวบ 8 ขวบ เอาละเนาะ มอกปอวันนี้ ก๋ำลังใจ๋จากตางบ้าน มีตึงหมดตึงมวลอยู่สี่สาย แต่หน้าจอเฟซบุ๊กไลฟ์เต็มปื๊ด สาธุ กราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปทุกท่าน และเจริญปอนขอบคุณกับญาติโยมศรัทธานาบุญเน่อ วันนี้ขอนำรายการจากไปก่อน ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง